자, 오늘 지금 여기 경남의 밀양강에 나와 있습니다. 지금 이제 해양호 370 이번에 이제 새로 한 런칭을 할 계획인데, 오늘 테스트 할 겸 바다보다 민물이 이제 속도 내기도 좋고 해서 한번 나와봤습니다. 오늘 베스를 한번 치러 왔는데 오늘 날씨를 보니까 되게 잘 나올 것 같습니다. 어쨌든 한번 열심히 한번 해보도록 하죠. 고! 지금까진 전부 잊어 조용히 듣는 내가 이거는 속도 안 들고 널 굉장히 가둔 상관없어. 그 벽을 부숴 알고 있었던 모든 게 아무것도 아닌 게 될까 그렇게 될까봐 두려워 일단은 좀 잠깐 섰다가 여기서 좀 약간 셜로우 지역인데 한번 수몰나무 지역에서 한번 고기를 잡아 보겠습니다. 그럼 낚시를 시작하겠습니다. 건방진가? 먼저 스벨 한번 해보겠습니다. 자세를 못 잡는. 아, 맛있게 생겼네요. 아침도 안 먹었는데 제가 먹고 싶습니다. 이게 직벽 구간인데 그늘 좀 잡고 그늘에서 이제 그 양지로 나오는 구간입니다. 아, 이런 데는 꼭 한 마리씩 붙어 있기 때문에 뭐 여기서는 바로 한 마리 잡을 것 같습니다. 이게 뭐랄까 낚시 경력에서 나오는 자신감이랄까요? 이거 없어가지고. 이거 안 물면 고기가 없는 거 아닙니까? 아, 왔습니다. 아, 씨알이 직벽 구간인데도 작네요. 아, 빠졌습니다. 작아가지고 이거 웜이 다 삼키지 못하는 사이즈예요. 일단 첫 물고기를 만났는데 사이즈를 좀 교체를 해봐야 되겠습니다. 뭐 한번 잘 나올 것 같아요, 작은 거는. 그 유속이 이제 다리 때문에 다리 기둥에서 딱 줄어드는데 저런 데가 물고기가 딱 근신하고 있다가 이제 베이트 피싱 오면 팍 잡아먹기 좋은 자리입니다. 이렇게 딱 저런 데 던져야 되는데 지금 정태희님이 기회를 No, I done wrong. Left your heart torn. Is that what devils do? Took you so long, where only fools go. I shook the angel in you. Now I'm rising from the ground, rising up to you. Filled with all the strength I found. There's nothing I can't do. 예, 지금 포인트를 이동했습니다. 이쪽은 아까 밀양강이었는데 지금은 이제 낙동강 볼류대로 이동했습니다. 낙동강 맞죠? 예, 볼류대로 이동해서 이쪽은 석축 지형인데 예전에 여기 봄에 알짜리를 굉장히 많이 공략하는 곳입니다.
지금은 아마 산란이 다 끝났을 텐데요. 그래도 이쪽에 바닥 지형이 워낙 좋아서 미끌림은 심하지만 바닥 지형이 워낙 좋아서 여기서 하면 좀 마리수를 만날 수 있을 것 같습니다. I need to know now, can you love me again? 자, 왔습니다. 아, 작네요, 이거. 이거 약간 그거 하는 거, 라이징 하는 거 보고 있는데요. 이 자동으로 릴리즈 해주고 있습니다. 이게 기술입니다. 레스 낚시. 손에 비린내를 묻히죠. 일단 왁기로 하고 있는데, 여기는 또 이렇게 좀 많습니다. 아, 작네요. 민호 같은 거 받았습니다. 자, 이게 몇 그램 정도 나올까요? 몇 그램? 재보겠습니다, 이게. 제가 사고 있는 건데, 일단 이걸 킨 다음에, 그래서, 이렇게 입을 딱 걸어주기만 하면, 딱 걸어주기 하고, 줄여보면, 민호 하나만 사이즈입니다. 이거는 제가 좀 이따 매운탕 끓일 때 넣겠습니다. 아, 또 작네요. 와, 뭐 원래 낚시가 이렇게 작은 거 잡아내는 게 실력입니다. 이런 작은 걸 잡아내는 게 실력이기 때문에 큰 거는 덥석덥석 물고 이런 거 굉장히 예민하게 잡아야 됩니다. 이게 실력이 좋은 거예요. 지금 4LB에 굉장히 라이트한 스펙을 쓰고 있습니다. 이 시기에 대물 잡아야 될 시기에 지금 4일짜리 쓰고 라이트가 쓰고 쭉쭉 빨던데 크던 줄 알았는데. 자, 이렇게 자체가 워낙 많아서 이게 소리대로 보면 두두두두 거립니다. 저기 물고 있죠? 오, 뚫어간다. 이거 뭐 자체들 뭐 지가 아직 막 때리네 막. 작아가지고 이거. 와, 이거 그다음 사이즈 좀 나오네요. 그렇게 때문에 조금 커지니까 밤이끼 렁크입니다 이게. 조금 커지니까 좀 낫습니다. 아, 그래도 좀 우울하네요. 에라이 3점. 여기 수몰나무 지역입니다. 수몰나무 지역에는 썼다가 가게 베스 낚시의 원칙이죠. 수몰나무 지역에 수심이 좀 여기 좀 나오는 데 같은데 여기 나오면 이제 사자를 드디어 만날 수 있을 것 같습니다. 안 나오고 편집. 감으로 왔습니다. 야, 이게 바로 그 가덕도 매운죽. 매운죽. 가스가 없다. 이제 가스가 없어서 매운탕과 밥을 먹어야 되는데 맹죽을 해 먹습니다. 이거. 베스입니다. 고기 좀 나오는가요? 고기 좀 나와요? 잘 안 나옵니까? 와우, 도박 되게 많나? 자, 지금 이제 오후가 돼서 점심 먹고 낚시 중인데 오늘 생각보다 물색은 괜찮은 것 같은데 고기는 안 나오네요. 지금 돌아다니는 사람들 한번 물어보니까 반응이 별로 좋진 않답니다. 오늘 왠지 밀양강 별로 큰 기대는 안 되네요. 그것도 열심히 해봐야겠죠. 자, 왔습니다. 그나마 오늘 잡은 것 중에 사이즈가 꽤나 튼튼해 속하네요. 자, 왔습니다.
사이즈는 약 한 30 정도? 손맛은 별로였습니다. 빨리 놔주도록 하고 열심히 해보죠. 네, 저희는 지금 밀양강 본류대로 왔습니다. 아까 낙동강하고 밀양강 합수해서 씨알이 자라서 오늘 본류대로 왔는데 여기는 바람이 좀 많이 터지네요. 지금 저희는 가이드도 없는 상황이라서 노를 저어가면서 열심히 포인트를 붙이 넣으면 떨어지고 붙이 넣으면 떨어지고 있습니다. 옛날에 여기가 바닥이 참 좋았는데 이게 좀 여름 패턴이라 그런지 아직까지는 고기가 좀 안 붙어 있는 것 같네요. 아, 꽃가루가 굉장히 많이 날리고 있습니다. 이게 가을이라서 이게 조팝나무라고. 가을? 족밥나무. 입질이 왔습니다. 작네요. 아, 발 앞에서 받아먹었네요. 에이, 잔챙이밖에 없네요, 여기에. 밀양강. 다음부터 밀양강 안 와야 되겠습니다, 이거. 회수 한 대 때려보고요. 자, 오늘 지금 우리는 밀양강에 배서 낚시를 왔습니다. 배서가 이렇게 잘 나오진 않았는데 오늘 반응이 별로 안 좋았어요. 물색은 괜찮고 날씨도 맑은데 고기가 생각보다 잘 안 나오네요. 지금 잔챙이 몇 마리 갖고 즐겁게 낚시를 하고 이제 우리는 돌아갑니다. 오늘 배도 테스트하고 했는데 주행성도 좋고 속도도 잘 나고 잘 나갑니다. 바다에서 타는 게 기대되네요. 자, 그러면 다음에는 울진 직산항에서 방어 낚시를 한번 가보도록 하겠습니다. 고! 굉장히 장소를 해보니까 그래서 낚시니까 들리니까 팔에 힘이 많이 들어가. 낚시하다 보면 이렇게 가이드 하나씩 빼먹고 낚시하는 경우가 있는데, 야, 바다에서 쓰면 내가 무조건 꼽았을 건데 그냥 해도 뭐 큰 문제는 하나 없겠어요. 그냥 하겠습니다. 귀찮아서. 부끄럽습니다. 자, 매운탕거리 또 잡았습니다. 요새 괴롭히는 사람. 내가 때려갖고 빼앗겼거든요. 내 미안해. 잘가. 이거 왁기를 쓰고 있는데요. 잔챙이 포인트에서 이렇게 캠핑을 한 다음에 모험이 빠졌습니다. 거기 프로그램 찍어요? 개그 찍어요, 네? 자, 이렇게 모험만 이렇게 배산 줄 수 있습니다.